সামনে আইয়ের দে ইবা কি মাস? রমজান মাস। শুধু লাতিয়া সেহেরি খাইয়্যো ইয়ানর নাম রোজা ন। এসে হঅন নি? লাতিয়া সেহেরি খাইয়্যো দে ইয়ানর নাম শুধু রোজা ন। ইয়ান উয়াইস্যা দেখন। আঁর নুরুন্নবী হঅদ্দে, ফায়র নখ অইতে মাথার চুল ফইয্যন্ত রোজা অই যা ফরিবো। من لسانه ويده। আত মুখ নিরাফদ অই যা ফরিবো। তইলে রমজান মাসত রোজাউন ঠিক মজিম রাখিবেন। উগ্গুয়া রোজা যদি কেউ ইচ্ছাকৃত ভাঁঙি ফেলাই দেয়, 9 লক্ষ বছর দোজখত জ্বলাইবো। উগ্গুয়া রোজা যদি কেউ ইচ্ছাকৃত ভাঁঙি ফেলাইয়ে, হ লাখ? 9 লাখ বছর দোজখত জ্বলাইবো। একজনে হঅদ্দে, আঁই রোজা থাক্কি অ ভাই, আজি এন ফানির তিরেশ ধইরগে দে, ফিফাসা ফাইয়্যে দে, লু বার অই যার। আর একজনে হঅদ্দে, গম ন লাইলে ভাঁঙি ফেলাইছো না, ইতারে 18 লাখ বছর জ্বলাইবো। উইতার বলা কিল্লাই তুই আতত ললি? ইয়াল্লাই রমজানর রোজাউন ঠিক মজিম রাইবা। হুজুর অলে তো হই, উগ্গুয়া রোজা রাইলে 60 রোজা লাগাতার ফুরাই দিলে, থাইকতে থাইকতে 59 তারিখ হস, তারফরর দিন আর ন লাখ হস, আবার শুরুত্তুন। তো হদে রোজা রমজানর ইবার ওয়াইন্নে সমান অইতো ন। ইয়াল্লাই রমজানর রোজাগুন মহব্বত গরি রাইবেন। হালাল, হালাল রুজি দিয়েরে হানা খাইবে। রমজান মাস হালাল অইলে, ফেট নিরাফদ অইলে ফুরা নিরাফদ। বড় বড় শিল্পপতি, কুটিপতি জাহান্নামত যাইবো গই দে বেজাল ছাড়া। يوم لا ينفع مال ولا بنون। কারণ এগুন জুলুমর টিঁয়া, হারামর টিঁয়া, চিটিংবাজির টিঁয়া, মারোটি টিঁয়া, দেশ মারা টিঁয়া খাইয়েরে, নিজে খাইয়ে, ফোয়াছা খাইয়েরে জনম দিয়ে দে। ইয়াল্লাই আল্লায় হঅদ্দে, يوم لا ينفع مال ولا بنون। শিল্পপতির মাল, তার ছেলে মেয়ে কিয়ামতর দিন কুনু কাজে আসবে না। হনো কামত ন আইবো, ডাইরেক্ট জাহান্নামত যাইবো গই দে। ইয়াল্লাই ফইসাওয়ালাত্তুন গরিব মানুষ 500 বছর আগে বিয়াস্তত যাইবো। আঁর নবী হঅদ্দে, الفقير فخري, ফকির ইয়ান আঁর ফখর। গরিব থাকন ইয়ান এক্কান বড় ফখর। ফইসাওয়ালা অইবাল্লাই চিন্তা ন গরিবো, কিয়ামত বার অইবো। গোস্ত ছিঁড়ি ছিঁড়ি লই ফেলাইবো তো কিয়ামতর দিন, কাডি কাডি ফেলাই দিবো। ইয়াল্লাই হারামত্তুন বাঁচো, হারামত আরাম ন তোয়াইয়ো। বুঝিবা দে কিয়ামত চলের। কাবা শরীফর গিলাফ ধরি আল্লার ঘরত উগ্গুয়া মানুষ হাঁদের দে, বড় শিল্পপতি। আল্লাহ, আঁর ফোয়াউয়ারে ভালা গরি দঅ, আঁত্তে টিঁয়া ফইসা লাইগতো নি, ইবা শত শত কুটি টিঁয়ার মালিক। কে ফোয়া, আঁর ফোয়াউয়া ভালা গরি দিলে হদে আঁই শান্তি ফাইয়ুম, নইলে আঁত্তে রাইতর ঘুম হারাম অইয়ে। তো তার ফোয়ার কি অইয়ে? দেখের দে কুটি কুটি শত শত কুটি টিঁয়ার মালিক, ইতার ফোয়া খাদ্দে হিরোইন, ট্যাবলেট। তইলে আর এই টিঁয়ার হনো দাম আছে না? এই যে হঅন নি? এই কামল দিয়ে দূর। ইয়াল্লাই ইয়ান বুঝিবা। তইলে রমজান মাসত রোজা রাখিবেন, জবানরে হেফাজত গরিবেন, ঠিক না? বউত জনে রোজার মইধ্যে ওরে গালাগালি, মারে বইনরে। আর একজনে হঅদ্দে ইবারে লোজায় ধইরগে দে, লোজা ধইরগে দে না, ইবাত্তুন লোজা ধাই যার গই দে। হন লোজায় ধইরগে হঅদ্দে তুই? তুই ইয়াল্লাই দিনর বেলাত আই মাত্তর চার দোয়ানত, আহা, শরীল বাড়ি গেইয়ে, গেঁডি মোটা দে, মানুষ মানুষরে মানুষ বুলি ফরোয়া ন গরের। দিনর বেলা সিগারেট টানের না? এই যে হঅন নি? চার দোয়ানত আই মাত্তর, আসরত্ত বেলা 2টা বাজে, 3টা বাজে, এনে ফিঁয়াজু বাইন্নে, এদুয়া মানুষ থিয়াই লইয়ে দে ফরোয়া ন গরের। কারণ ডাঁট আছে, শরীল শক্ত আছে, গেঁডিত বল আছে, ক্ষমতার বল আছে। খাই ফেলার না? কেউ ডাক ন দের, দিন ন ফারেদ্দে ফরিস্থিতিয়ে। শরীল ইয়ান গোস্ত কাডি ফেলাইবো, সেঁক দিবো দে জারা যাইতো ন। জাহান্নামর ফাট্টা আগুন হইল্লা গরি লাল গরি বুঝাইতে ফাইত্তাম না। 3000 বছর জ্বলাইয়ে হদ্দে জাহান্নামর আগুন এগুনরে। দুনিয়ার আগুনত্তুন জাহান্নামর আগুনর তেজ 70 গুণ বেশি বিলে হদ্দে। গোস্ত খাইয়স দে রমজান মাসত মাইনষরে দেখাই দেখাই, সিগারেট টাইন্নস দে, ফিঁয়াজু লই লই খাই ফেলাইস দে, কেউরে ফরোয়া ন গরস দে। 70 গুণ তেজওয়ালা আগুন এগুন ফাট্টাত লাল গরি গরি শরীলত সেঁক দিবো হদ্দে, মুখদি খাইলে দে গালত সেঁক দিবো হদ্দে। আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দঅ। যে ব্যক্তি আঁসা আঁসা মহব্বত গরি রোজা রাইক্কো, الصوم لي وأنا أجزي به। আল্লায় কুদরতর আতে রোজার ফজিলত বর্ণনা দিবো বিলে হই, নিয়ামত দিবো হই। ইয়াল্লাই যে ব্যক্তি খালেস নিয়তে আল্লাহ খুশি অদে এইল্লা গরি রোজা রাইক্কো, রসুলে পাক সন্তুষ্টি গরেদে এইল্লা গরি রোজা রাইক্কো, কিয়ামতর দিন لقي ربه, সরাসরি আল্লাহ হদ্দে ওই ব্যক্তির লই দেখা গরিগম, যিবা খালেস নিয়তে রোজা রাইক্কে। আল্লাহ হদ্দে ইবা নামর নি দে, হনোদিন চোগে ন দেখি। কিয়ামতর দিন আল্লাহ হদ্দে ইতার লই আঁর দেখা অইবো দে রোজাদার ব্যক্তির লই। রোজা পাঁচ ন অয়। আঁর মা বইন অলে ঠেন ঠেনার দে, রোজা হজা অই যার গই দে, মগর মার্কেট যেন হজা ন। জামাইর হল্লা বালুসত্তুন আলেক অই যার গই। আচ্ছা, হঅন নি? মার্কেটত গেইয়্যো, বর ভালা অইয়্যে, তুই রোজার দিন। তুই রোজা রাইক্যো দে ন, মা জননী অল? তোঁয়াত্তে এক্কানা ঘুরি যন দরকার ন আছিল? উন ন মাতর কা? কারণ তুই বোরকা ফিন্দো বাহাদুরি ন। মানুষর মুখ অইলদে ফেইস ইয়ান। মুখ ইয়ান, অয়নে? মুখখান যদি সুন্দর গরি ঘুরি ফেলাইতে, আর তোঁয়ারে কেউ খারাপ নজরে অনুভব ন গইত্তো। এক্কান ন মাতর দে। অনরার উদ্দো হই দিদ্দি। সুন্দর গরি যদি অ বইন ঘুরি যাইতে, আধা ঘন্টা মানি দোয়ানরে উল্ডাই ফেলাইয়্যে। দোয়ানদার ফোয়াল ফোয়াল অই যাইবার টাইম অইয়্যে, ইতির বাছানি হর বাছানি দেখি। আধা ঘন্টা বাদে হদ্দে কালামিক্কে চকচক্কে ঝকঝকা দিয়ে নান দি ফেলো। ইতারা হদ্দে ইয়ান অ বইন দোয়ান ফুছি দিয়েন। বুইজ্জো? হেতন বাদে বাছি ইয়ান ফালাই দে না। হদ্দে ইয়ান আঁরা কি এরি দে? আধা ঘন্টা বাদে ইতি তোয়াই লইল দে হইয়ান চ। হদ্দে ইয়ান আঁরা দোয়ান ফুছি দিয়েন, অনে হদ্দে মাথা ঠিক নাই দে। এইসব। ইয়াল্লাই মাইয়াফোয়ারে বুঝাইতে গেলেও দোষ, দোষ ধইল্লেও দোষ। বউত বড়। অনরা হনো বিরক্তি অইয়ন না। আজিয়ার মাহফিল কবুল, মাহফিল কমিটি কবুল, আঁরা আইয়্যুন্নে বইয়্যুন্নে কবুল। বেডা। হ্যাঁ? সিলফ না, ইয়ে কি সিলফ দিয়ে ধরে বেডা? দুনিয়ার, হ্যাঁ? দুই বিয়ার ফজিলত। দুই বিয়ার ফজিলত কই বাজাই দেওয়াতে না, তোরে কইলাম দে কোর্টে বিয়া আর উগ্গা গইত্তো কই ইয়ান খুশি ন অইস। আগে ঘরর কোর্টত্তে ফুছার লইস। বুইজ্জো? ঘরর কোর্ট ইবা তো জানস। বুইজ্জো? মাতৃভাষা আছে দে, বাফের ভাষা নাই। মায়ে মাতিবো দে, জামাইরে বোবা গরি লাইক্কে দে। বুইজ্জো হন নি? তুই কোর্টে বিয়া আর উগ্গা জায়েজ দিয়ে বুলি খুশি ন অইয়ো। আগে ঘরর কোর্টত্তে কি ল? ফুছার ল, ইবা হদ্দে জায়েজ দিলে আর যদি ন দে, উত্তর তো দি ফেলাইলাম এডে মোবাইলত। ইয়ান খবর লবি দেরি। শাহ সুফি আশরাফ আলী শাহ রহমতুল্লাহ আলাইহির ওরস অদ্দে ন। গোডা এলাকা ইয়ানল্লা আজি ঈদের দিন। ওবা বড় গরি কও না। ঈদের দিন, আলহামদুলিল্লাহ। তে ইয়াল্লাই আঁরা অলি আল্লাহর বেলায়তর খুশবু লইবাল্লাই অলি আল্লাহরে মহব্বত গরা ফরিবো। অলি আল্লাহরে মহব্বত গরন ইয়ান খুদনসিব। আর যাই ভালো ন বাসে ইবা অইলদে বদনসিব, বাআদব খুশনসিব, বেয়াদব বদনসিব। বেয়াদব মাহরুমে আজ ফজলে রব। বেয়াদব আল্লাহর রহমতত্তুন বঞ্চিত। অলি আল্লাহরে ভালোবাসিবাল্লাই ইয়ান এমন নসিবর বিষয়। এই যে ন মাতর কা? তো ভাঙি ফেলাইয়ে দে, মাজার ভাঙি ফেলাইয়ে দে, দল ইবা কি, ইবার আতত ফল অই গেলে হাম অইবো না? উন ন মাতর কা? যিবার দ্বারা আল্লাহর অলির দরবার নিরাপত্তা আইবো, মসজিদ নিরাপত্তা আইবো, খানকা নিরাপত্তা আইবো, সাধারণ মানুষ নিরাপত্তা আইবো। আঁরাত্তে দল বাছি লওয়া ফরিবো দে ইবা। উন ন মাতর কা? হনো জাগাত সুন্নি প্রার্থী ন থাইলেও, কিন্তু অলি আল্লাহর ফক্ষের দলের হদুয়া মানুষ আছে তো। উন ন মাতর কা? ইবা অইন্য দল গরের দেরি, কিন্তু ইবা সুন্নিয়তরে মহব্বত গরে, অলি আল্লাহরে মহব্বত গরে দে। এইল্লা মানুষ নাই নি? এগুনরে ভোট দিবা দে। এজিন বাহিনী হনো মানুষরে হনোদিন ভোট ন দিবা। উগ্গারে যদি বানাই দিয়ো, কিয়ামত ফইজ্জন্ত ইতে যা ফাফ গরিবো, গুনা গরিবো, অলি আল্লাহর মাজারত আক্রমণ গরিবো, সমস্ত ফাফের ভার এগুন যে ভোট দিয়ে ইতাত্তে লওয়া ফরিবো। উন ন মাতর কা? খিয়াল রাইক্কো ভাই। আঁরে বিষয় দিয়ে দে গুন, আঁরা ভাই মিডাল আলসি হতা ফাইত্তাম ন, যা যেদ্দুর ছেঁচা ফরে। আল হক্কু মুররুন, তিতা অইলে হজম গরো, আর গম ন লাইলে ঘুমর ওষুধ খাই চিত অই যও গই ঘরত। কিন্তু হতা যেগুন হোয়া ফরে নাই হইয়েরে যাইয়ুম গই। হতা সোজা উত্তর। তইলে আল্লাহর বন্ধু যারা, অলি আল্লাহ, অলি আল্লাহরে মহব্বত গরো, অলি আল্লাহরে ভালোবাসো, বুঝিবা দে, তকদির ফরিবর্তন অই যাইবো গই। হদুয়া মাজার ভাঙি ফেলাইয়ে, হদুয়া আল্লাহর অলির হাজার শত শত মাজার ভাঙি ফেলাইয়ে দে। উনাই 15 বছর আগে ওয়াজত কইলাম, একদিন যদি বাতেল অলে হলে বেকলে সুযোগ ফায়, ইতারার প্রধান টার্গেট থাইবো দে মাজার ভাঙি ফেলন। কিন্তু দেইদ্দে আল্লায় ঘটনা ইয়ান দে দেখাইয়ে। উনাই 15 বছর আগে, আঁর ক্যাসেটত ফাইবেন, 15 বছর আগে ওয়াজত কই দে। কই দে বাতেল অলে হনোদিন একদিন হলে বেকলে সুযোগ ফাইলে, ইতারার প্রধান টার্গেট থাইবো দে মাজার ভাঙন আগে। ঘটনা ইন অইয়ে না? ন মাতর কা? অইয়ে। ইয়াল্লাই ওয়াবি মাদ্রাসাত টিঁয়া ন দিবে। হে কইচ্চা কইচ্চা ফোয়াল আঁরা হাবাইয়েরে, 4 দিন্না চালিশে হাবাই গেঁডিরে এত্তর গরি বাজার অলত্তুন, সুন্নি অলত্তুন আলু লই ফেলাইয়ে, ডাইল লই ফেলাইয়ে, চইল লই ফেলাইয়ে, হাবাইয়েরে গেঁডি এত্তর গরি, এই কইচ্চা কইচ্চা ফোয়াগুনে নাচি নাচি মাজার ভাঙি ফেলাইয়ে দে। তই এগুনরে ফাইল্লি দে ন, আঁরা মাঝে এই ওয়াবি মাদ্রাসার টিঁয়া দি দে ন, এজিদ ফাল্লি দে। উন ন মাতর কা? এজিদ ফালনর কারণে আজিয়া আঁরাত্তুন সুন্নি অলত্তুন হাইয়েরে 4 দিন্না চালিশা হাই, এগুন গেইয়ে দে আল্লার অলির মাজার ভাঙিবেল্লাই। ওরসর আজীবন ভাত হাইয়েরে গেইয়ে দে মাজার ভাঙিবেল্লাই। ওরস গইল্লে, মইজ্জা হরাইলে, হদে আগে মাদ্রাসার এতিমখানার ফুয়াগুন ভাত হাবাই ফেলো। এ হাবাইয়েরে আঁর ফুতাইনরে গেঁডিরে এত্তর গরি, এ ফুতাইনে আইস্যে দে মাজার ইবা ভাঙিবেল্লাই। এত বড় নিমক হারাম এগুন। কিরে বা, বিরক্তি লার না? ইবা এলাকার মেম্বার না? ইতে কি লেইখ্যে দে? আচ্ছা যা। ওই, ইতে তো খবর আছে, ইতে তো। চা হজন আইস্যে। ওই যাছো না, যাছো না। তইলে অলি আল্লাহ মানে আল্লার বন্ধু, এই যে হঅ না? অলি আল্লাহ মানে আল্লায়ও কোরআনত দলিল গইজ্জে তো, বিসমিল্লাহির রহমানির রহিম। ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। সাবধান, নিশ্চয় যারা আমার বন্ধু অলি আল্লাহ হবে, তাদের কবরে, হাশরে, পুলসেরাতে কুনু ভয়, কুনু চিন্তা, কুনু পেরেশানি। শুধু অলি আল্লাহ নাই দে ন, ইবার লই যিবা বাইজ্জে ইবারও নাই। এসে কম নেই। গৌসুল আজম মাইজভান্ডারী হযরত কেবলা ইবা একজন, কিন্তু ইবার লই বাজি বাজি হাজার হাজার আল্লার অলি অইয়েরে এক এগ্গুয়া জগত অই গেইয়ে গই। এসে কঅ না? আঁরার ফটিয়াত উগ্গুয়া আমির দন কালাসোনা নাই নি? এই, তইলে ইবা হযরতের প্রকাশ। এসে কন নি? বোয়ালখালীত হারবাঙ্গিরি মাওলানা ওসিয়ুর রহমান আছে না? আল ফারুকী রহমতুল্লাহ আলাই, মন্দাকিনী, কাঞ্চনপুরী, হদু আল্লার অলি ছাড়ি দিয়ে। গৌসুল আজম মাইজভান্ডারী লইয়েরও বউত আঁরা সুন্নি মৌলবি মস্কারি গরে দে আছে। আর বেআক্কল মানুষ ওডো। তুই যে হযরত কেবলার লই মস্কারি গরর, ইতারাত্তে তোর যেত্তর মাজার আছে, তোর ইতারাত্তে ফায়খানাও আছে ওডো। হেশাবখানাও আছে, তুই কার লই মস্কারি গরর? তোরা যেদুয়া মুরিদান ইতারাত্তে এদুয়া মইষও আছে। মস্কারি ন গরিবো, অলি আল্লাহর লই মস্কারি ন গরিবো। খোদার লানত ওডা তোরার উদ্দি। তই এন্ডে হনো হনো মোল্লা মির্জিয়ে এন্ডে ইসলাম ন দেখায়, ইসলাম দেখাইয়ে দে বাবা শাহজালাল ইয়ামনি মুজাররদি রহমতুল্লাহ আলাই। 800 বছর আগে আইস্যে দে। আইয়েরে কিনেদি বইস্যে, ইসলামের দাওয়াত দিয়া শুরু গরিগি। রসুল পাকের নির্দেশ মজিম যেত্তে ধর্ম দাওয়াত, 360 অলির সর্দার শাহজালাল ইয়ামনি মুজাররদি রহমতুল্লাহ আলাই ইসলাম দেখাইয়ে দে আঁরারে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই, যার জবানের খুশবুয়ে তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়ে দে। বড় গরি ন হইলে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইর জবানের তাসিরে হ লাখ মানুষ? 90 লক্ষ মানুষ কি অইয়ে দে? মুসলমান অইয়ে দে। মুসলমান অইয়ে দে ন, জাহান্নামিত্তুন জান্নাতত গলাই দে। এই যে কও না, জাহান্নামিত্তুন জান্নাতত গলাই দে। ইবার নাম খাজা গরিবে নওয়াজ। ফেট্টো মলই উগ্গুয়া দে, ইতে মাইকত ওয়াজ গরের দে, হদে খাজায় গাঁজা খায়। আস্তাগফিরুল্লাহাল আজিম। মলই ওয়াজ গরের দে, খাজায় গাঁজা খায়। আঁর মনে অদ্দে, আঁই জাহাঙ্গীর হুজুরর মনে অদ্দে, তার মারে বিয়ে গরিয়েরে আগে তার বাফে আসু দলা এক্কিনেদি বই, সেদ্দে সের গাঁজা গলাইয়ে ফেডত। ইতে গলাইয়েরে তারফরে এই ফুতেরে ফেডত দিয়ে। কারণ গাঁজার খবর উইবাই জানিবো যিবা গাঁজা খায়। উনর নমাজর গাই ন বুঝির। উনে ট্যাবলেট খাই ফেলাইয়ে, এহন আমি কেত্তুন। জান্নাতে টিকিট লই ফেলাইয়ে না? তো খিয়াল গরছো না ফুতর ফুতাইন? তইলে খাজায় গাঁজা খায় কইয়ে দে, নিশ্চয় তার বাফ গাঁজা খাইয়েরে তারে ফেডত দিয়ে। নইলে এত্তর হতা ইতার গালদি ন আইস্তো। হনো কি এত্তে বেজার লাগার না হনো? লাইলে বুঝিবি দে তোর তো হনো মিক্কা ডিস্টার্ব আছে। সজারা ফুছার লবি তোর মাত্তে যাই। হবি দে আঁর বাবার আগে তোর লগে হনো মিক্কা লাইন আছিল নি? নইলে আঁই কিয়া আল্লার অলির বিরুদ্ধে হতা কই? তুইও ফুছার লবি যাইয়েরে, তোত্তে যদি খারাপ লাগে। হেসি, ইতারা গোস্সা অর ফাতলে। হ্যাঁ। তইলে চিন্তা গরো, অলি আল্লাহ। আল্লাহর বন্ধু হঅ না? অলি আল্লাহ মানি আল্লাহ। আঁর নুরুন নবী হদ্দে ইবা আল্লাহর বাণী, ইবারে হদ্দে হাদিসে কুদসি। من عادى لي وليا فقد آذنته بالحرب। যারা আল্লাহর অলির লই মস্কারি গরিবো, বেয়াদবি গরিবো, আল্লায় তারার লই যুদ্ধ ঘোষণা গরি গিয়ে। আল্লায় যুদ্ধ ঘোষণা গরি গিয়ে দে। মাজার ভাইঙ্গো যেন ফুতর ফুতাইন। উন এক একজনরে শুধু সময় লইয়ে দে, এক একজনর হালত এন এন অবস্থা গরিবো দে, গোডা দুনিয়ায় চাইবো। ইয়া হদুয়ত্তে এমন রোগ হইয়েছে, ডাক্তার পর্যন্ত ধরতে পারতেছে না, শরীর খাই ফেলার দে। এই যে হন নি, ওই আর একবার কইলাম, কুমিল্লাত এক্কান মাজার ভাঙি ফেলাই দে, ফাগলা শাহর মাজার কুমিল্লাত। তালতুলি দিয়ে হনে মাজার ইয়ান ভাঙি ফেলাই? মলই আবুল হোসেন, ধুর মলই হাশেম, আঁই ইবা সেভ গরি রাক্কি। মলই আবুল হাশেমে ইতে হদ্দে ফাগলা শাহর মাজারত বেদাত চলের, শিরিক চলের, মদ খার, গাঁজা খার, শরাব খার, মাজার ইয়ান ভেঙে ফেলতে হবে। ইয়া জুমাত মুসল্লি অল অই দে। উগ্গা খতিবে চাইলে ফারারে বিয়াস্তি বানাইত ফারিবো, আর উগ্গা খতিবে চাইলে গোডা ফারারে আগুন জ্বালাই দাইত ফারিবো। উন ন মাতর কা? তই হে মলই আবুল কাশেম ভাই, মুসল্লি বেয়াগ্গুন লই যাই শুক্কুরবারে জুমার ফরে ফাগলা বাবার মাজারগান নাচি নাচি ইট দি টাইলস খুলি ফেলাইয়ে, গিরিল খুলি ফেলাইয়ে, মাজার ভাঙি ফেলাইয়ে। আহা! আল্লাহর বন্ধুর মাজারত নাচর দে না। তুই মলই না তলই, তোরে আর চাইবার টাইম নাই। অলি আল্লাহ লই যেত্তে বেয়াদবি গরি ফেলাইয়স, আল্লাহর অলির মাজার যেত্তে নাচি নাচি ভাঙি ফেলাইয়স, তইলে তোরে ছাড়নর আর হনো সুযোগ, ন মাতর কা? নাই। এক মাস ন যায়, এক মাস মলই আবুল কাশেমরে ভাই, আঁই মোবাইলত সেভ গরি রাক্কি এ ফুতরে। মলই আবুল কাশেম এবং ইতের বাপ ফুত তিনজন, ইতের ফোয়া দুয়ো। লম্বা লম্বা হদুয়া ভীমরুল, বলা ফকুর ঢুকিয়ে। বেউরা ভাই, এক ঝাঁক আচমকা হত্তুন আইয়েরে। আরে বাপ রে বাপ। আল্লায় তো চাই, আঁরা ভুলি গেল, আল্লায়। এসে কও না। وأفوض أمري إلى الله، إن الله بصير بالعباد। আল্লায় ন ভুলে। নাচি নাচি মাজার ভাইঙ্গো তো বন্ধুর মাজার। ও মলই দম লাগ, আল্লায় কদ্দে দম লাগ। এক্কানা সময় লই দে। এক মাস ন যায় ও ভাই মলই আবুল কাশেমরে। আঁরা ফেসবুক, ইউটিউবত দেখি দেরি মাঝে মাঝে। এ বাতেল অলে যেত্তে বলৎকারত ফোয়া জেনাকারীর ধরা খায়, জুব্বা ফিন্দে দে দে মাঝে মাঝে লুঙ্গিও ন ফিন্দে। নিচের তলা ইয়ান এব্বা ফরিষ্কার। বোলা ফোকা ভাই উদ্দি খাইয়ে খাইয়ে। বোলা ফোকা কদ্দে উরের গুন তো শেষ অইয়ে বলে নিচেদি গলা শুনো। এডে তো এব্বা ফিরি অইলে অইয়ো ভাই। এনে খরখরাই গলে গিয়ে গই দে। ইয়া মলই খাই ফেলার দে ভাই। বাল ন। ইতে বেয়াগ্গুনরে উতালিয়েরে লই গিয়ে দে মাজার ভাঙি ফেললে। ইয়া মলই আবুল কাশেমরে খাই ফেলাইল দে। উরেত্তুন নিচেদি গলে গিয়ে গইয়া ভাই। বাপ ফুত তিনজন চিতইল অইয়ে বিলের মাঝে। আচমকা আই গিয়ে দে আল্লাহর গজব। অইছে কন নি? শেষ পর্যায়ে ফারাইল্যা অলে কদ্দে হাজার অইলো বেডা, ইবার ফিছদি নমাজ ফরগি দে ন না, ধরিয়েরে এক্কানা মেডিকেলত লই যা শুনো। মেডিকেলত যেত্তে মলই আবুল কাশেমরে লই গিয়ে মাজার ভাইঙ্গে দে নাচি নাচি ইবারে। ডাক্তরে চিবি চাবি চাইয়েরে মুসল্লি অলে চেয়ারা উজু চাই লই। মুসল্লি শিয়ানা কদুয়া নাই নি? অইছে কন নি? বেয়াগ্গুন কি ডের ডের কেনে? শিয়ানা কদুয়া আছে তো। মুসল্লি অলে ডাক্তররে কদ্দে এইল্যা গরি আঁরার মিক্কা চাই কা থাইক্কো? কদ্দে ইবা অনরার খতিব সাব না? কদ্দে ইবা আঁরার খতিব সাব। কদ্দে ইবারে আঁত্তু হুজুরর ডিক্কা ন লার, ডাক্তরে কদ্দে। ইবারে হুজুরর ডিক্কা ন লার, ইবারে নায়েবে রসুলর ডিক্কা ন লার, ইবারে আশেকে রসুলর ডিক্কা ন যার, ইবারে আওলাদে রসুলরে ভালোবাসে দে ইবা এইল্যা ন লার, ইবা আল্লাহর অলিরে ভালোবাসে দে এইল্যা ন লার। হনে কদ্দে? তো মুসল্লি অলে কদ্দে, ইয়ান তুঁই কেনে বুঝিলা? কদ্দে বুঝি দে উরুত্তুন নিচে বেশ মাইরগি। অইছে কন নি? বোলা ফেকে উরুত্তুন নিচে বেশি মাইরগি। তইলে যিবা অলি আল্লাহ লই বেয়াদবি গরে, ইবারে বোলা ফেকে চিনে। কে আল্লাহ ভাই, খারাপ নজরে চাবি, বুঝিবি দে তুই ফুতরও লইয়ি। অইছে। আল্লায় গোস্তাখে রসুল, এরকম বেয়াদব অলত্তুন আল্লায় আঁরারে হেফাজত গরক। হদুয়া ফুলের বা আল্লাহ। ফুলিলে বুঝিবে দে ফুলাই ফেলাইবো। এতে তলা ইয়ানো ফুলাই ন থাইবো দে। ইয়াল্লাই অলি আল্লার বন্ধু অই যাইতে অইলে, من تشبه بقوم فهو منهم। যার লো যার ভালোবাসা, তার লো তার হাশর। অলি আল্লারে মহব্বত গরিবা, ইবা আঁরারে ছাড়ি, শাহ শফি আশরাফ আলী শাহ ইবা আঁরারে ছাড়ি বিয়াস্তত যাইত ফারিবো না? ইবার এদুয়া প্রশংসা গরির, ইবার গুণগান গাইর দে, ইবার লো মহব্বত গরির দে, ইবা কেন আঁরারে ছাড়া বিয়াস্তত যাইবো? উন ন মাতর কা? ইয়াল্লাই অলি আল্লারে স্মরণ, মহব্বত গরন। আঁর বিষয় দিয়ে দি ইয়ান, অলি আল্লাহ। আর নারীর পর্দা, পর্দা তো তুলিবে, ইয়ান ফরাইয়ুক আগে এক্কান এক্কান সামালি। অলি আল্লাহ। غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ نام مبارک لب پر خواجہ پیا کا، نام مبارک لب پر خواجہ پیا کا، آج بھی ہے اور کل بھی رہے گا۔ صلاۃ یا বিরক্তি লান না? হ্যাঁ। হ্যাঁ? তো লাগ বেডা, ফজিলত মজিলত। সিলফ টিলফ ফরে। আগে হদ্দুর সামালি বেডা। তোরা সিলফ দি দি আঁরে বাজাই দে অদ্দে। তারফরে দুনিয়ার হইজ্জা বাজে। আল্লাহ আঁরারে আশেক রসুল হিসাবে কবুল গরক। বড় গরি হঅ না। তইলে ভাই অল, মুরব্বি অল, অলি আল্লাহ অলে এই দেশত ইসলাম দেখাই দে। এডে হনো নবী আইস্যে না? আইস্যে হন নি? বাবা শাহজালাল কদম ফইরগি। হডে? কতোয়ালির গোল চক্করত। ইন শাহজালালে চিল্লে। শাহজালালর কদম মোবারক ইন্দি দি বাবা শাহ সুন্দররে ডাইক্যে, সে বাবা শাহজালালে। ইন্দি লেখাইন্না আছে শাহ সুন্দরর মাজার। হডে? কতোয়ালির। একবার আজল অই বই লই আছে, আমি সিডি অইলে তো মন লাগাই ফত্তি। এক্কা হঅ না, আঁর মুখে মুখে মাতো না। হন মরত? বাবা শাহজালাল হদ্দে ইবা 360 অলির, হ্যাঁ, 360 অলির। ইবা বাবা শাহ সুন্দররে হদ্দে ইন্দি বইয়ো। ইবারে দায়িত্ব দিল দে কতোয়ালির ইন্দি। তারফরে বাবা শাহজালাল ইয়ামনি মুজাররদি, আহা, জীবনত বিয়া ফইয্যন্ত গরিত ন ফারে বিলে হদ্দে। রসুল পাকে দায়িত্ব দিয়ে দে, বাংলার জবিনের ঘরে ঘরে ইসলাম ইয়ান ফোঁছাইবার লাই বিবাহ গরিবার টাইম ফইয্যন্ত ন ফায় বিলে হদ্দে। ইবার নাম বাবা শাহজালাল ইয়ামনি মুজাররদি রহমতুল্লাহ আলাইহি। আর এই বাঁদর অলে কি হস? অলি আল্লাহ লগে গরদ্দে মস্কারি। শেষ টাইমে গিয়ে গই, বুড়ো অই যার গই, 56 বছর বয়স অইয়ে খাজা গরিবে নওয়াজ, বিয়া শাদির খবর নাই। ভক্ত মুরিদান অলে হদ্দে, হুজুর শাদি মুবারক ন গরিবা না? হদ্দে আঁর রসুলে যে আঁরে মদিনাত্তুন এডে ফাঠাইয়ে, ইসলামের দাওয়াত দিবাল্লাই, ইয়ান আঁর নবীয়ে হদ্দুর কবুল গইল্লো, ইয়ান আঁর রসুলত্তু আঁরে হোয়া ফরিবো তো। 56 বছর বয়সত হযরতে ইমাম জাফর সাদেক রহমতুল্লাহ আলাইহি, আঁর রসুলের নাতি, স্বপ্নত দেখার দে, আই জাফর, খাজা গরিবে নওয়াজ, তোঁয়ার হাজর উদ্দি আঁর দয়াল নবী বেশি খুশি অইয়ে। তুঁই এবেলা শাদি মুবারক গরিত ফারিবা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, 56 বছর বয়স চলের, এই বুড়াতি কালে আঁরে হনে মাইয়্যাফুয়া দিবো? হনে আঁরে মাইয়্যাফুয়া দিবো? অইছে হন নি? আইজকাইল্যা মাইয়্যাফুয়া অল তো এক্কানা দাড়িওয়ালা দেখিলে আরো বেশ বাছে। অইছে হন নি? আহা। শেষ পর্যায়ে দিল্লির মইধ্যে একজন আল্লাহর অলি আছিল, হযরতে হুজুমুদ্দিন রহমতুল্লাহ আলাইহি। দিল্লিত ইবা আল্লার অলি আছিল, ইবাত্তু উগ্গা মাইয়াফোয়া আছিল। ইবা উগ্গা উফযুক্ত মানুষ ন ফাদ্দে ইবার মাইয়াফোয়ারে বিয়া দিবাল্লাই। ইবা উগ্গা উফযুক্ত ফোয়া তোয়াদ্দে ইবার মাইয়াফোয়ারে কি দিবাল্লাই? বিয়া দিবাল্লাই। খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি, ইবা আইজো শাদি মুবারক, ইয়া মদিনাত্তুন খবর হইয়ে না? হইয়ে। কিন্তু মাইয়াফোয়া কারগো দিবো এই 56 বছর বয়সত? হযরতে খাজা হুজুমুদ্দিন রহমতুল্লাহ আলাইহিরে স্বপ্নত দেখাদ্দে ইমাম জাফর সাদেক রহমতুল্লাহ আলাইহি। ওবা হুজুমুদ্দিন, অনর মাইয়াফোয়াল্লাই পাত্র তোয়াইতে লাইগ্গো, উফযুক্ত। খাজা গরিব নওয়াজ মুঈনুদ্দিন চিশতি আজমেরি সঞ্জেরি রহমতুল্লাহ আলাইহি। তোঁয়ার মাইয়াফোয়া তোঁয়ার আতে ধরি লই যাইয়েরে খাজা গরিব নওয়াজরে গছাই দঅ, আক্তগান ফরাইয়েরে কবুল গরাই দঅ। আহা। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু, বুখারী শরীফ ইবা লেইখতে 16 বছর লাইগ্যে। জীবনর দেশে দেশে, প্রান্ত প্রান্ত ঘুইত্তে ঘুইত্তে ঠেঙের নলা ফা মোবারকদি রক্ত ফইত্তো। 16 বছর লাইগ্যে হদ্দে বুখারী শরীফ ইবা লেইখতে, 6 লক্ষ হাদিস সংগ্রহ গরিগিয়ে, সময় গেইয়ে গই দে, হায়াত গেইয়ে গই দে, নিজেও হই ন ফারে, আর বিয়া গরিবার টাইম ন ফাবিলে হদ্দে। আহা। হইল্যা গরি আল্লার অলি অলে আঁরার ইসলাম ইয়ান দিয়ে। আর এই বেয়াদব অলে কি হর? মাজারে বেদাত চলের, মাজারে শিরিক চলের। ইয়াল্লাই মাজার। আয়ামে জাহেলিয়ত যে ঘটনা ন ঘটে। হন্ডিক্যা তৌহিদি জনতা অইয়্যে দে রে, জারুগা জনতা? হন তৌহিদি জনতা? কবরত্তুন তুলি ফইয্যন্ত লাশ জ্বালাই দিয়ে দে। নুরাল ফাগলার। আরে নুরাল ফাগলা ইবা শেষ জারগুয়ারি। কবরত যেত্তে দি ফেলাইয়ে, ফাইসালা কার? এহন বেকুব মানুষ ফালা, জোরে হঅ না। ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বারজাখ, ইবা জগৎ আর উগ্গুয়া। হঅ না। কবরত্তুন তুলি লাশ জ্বালাই দিয়ে দে। আয়ামে জাহেলিয়া যুগত ফইয্যন্ত এই ঘটনা ন ঘটে। মিশু, ইয়ান ওডে ইয়া হয়েকবার আতত বাইজ্যে। তুই ইয়ান কি লাগাইয়্যস দে টেরা ইয়ান? বেডা, ওয়াবি অলর মাহফিলত দিবি, ইতারা বোতা, ইতারা চোক্কাডাত ওয়াজ গরে দে, সালাতুনিয়া নাই, সুবহানাল্লাহ নাই। আঁরাত্তে লড়া চড়া ফরে। ধর মিশু, আঁই হই দি মিডিয়াত গেইয়ে গই, বারা ফত্তি নইবো, ধর। আচ্ছা, বিরক্তি লান্নে হন অনরাত্তে? আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। বড় গরি হঅ না। ভাই অল, মুরব্বি অল, হক। ধর্ম বিয়ারি অইবো দে, রসুলে পাকে 1500 বছর আগে হইয়ে দে, ধর্ম বিয়ারি অইবো দে 73 গো। ন মাতর কা? ফেরকা হবো? ধর্ম বিয়ারি। কি বিয়ারি? ধর্ম বিয়ারি অইবো দে হবো? আঁর নবী হদ্দে 72 গো, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল, মা আনা আলাইহি ওয়া আসহাবিহি। আঁই নবী, আঁর সাহাবায়ে কেরাম, আওলাদে রসুল, আল্লার অলি অল যে দলত আছে, ইবার নাম অইলদে আহলে সুন্নত ওয়াল। ন মাতর কা, আহলে সুন্নত ওয়াল? তইলে বিএসটি হবো? ন মাতর কা? জাহান্নামি? 72 গো, বিয়াগ্গুন ইসলাম বিয়ারি। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক একবারে বিয়াগ্গুন মজবুত। ইতে নামাজ ফরিবো দে বুঝিবা দে তোঁয়ারগুন কিচ্ছু না। এই চঅ, ইতে রোজা লাইবো দে মনে গরিবে তোঁয়ারগুন কিচ্ছু না। ইতের মিসওয়াক গরানি দেইলে তোঁয়ার তাগানি আই যাইবো গই। মানে তোঁয়ারগুন কিচ্ছু না। আইরে, হইল্যা সুন্দর গরি গরি মারের। ফেশাব গইত্তো বইস্যে দে এনে নিচে ইবা ধরাত অইলে উরে ইবা মারার। হইল্যা গরি মারের, তুঁই বুঝিবা দে মুসলমানত ন ফরো ইতারার কাম দেইলে। এই চঅ। বিয়াগ্গুন ধর্ম বিয়ারি, বিয়াগ বেশ ধরি গে দে, বিয়াগ্গুন চিটিং, বিয়াগ্গুন জাহান্নামি। শুধু বিয়াস্ত যাইবো দে ইবার নাম আশেকে রসুল অল। বড় গরি হঅ। ইবার নাম আশেকে রসুল, ইবার নাম আহলে সুন্নত ওয়াল জামাত। এবাদত হম তাইবো, এশকে রসুল বেশ তাইবো। মানে ফাঁচ ওয়াক্ত নামাজ এগুন ফরিবো। অতিরিক্ত বেশ নামাজ দুয়া ফাইতো ন দেরি। এই যে হন নি? উতারা তো হোয়ালর টিলা ফরিগে দে বা ইন্ডিয়ান টাটা গাড়ি যাইত ফারিবো। এই যে হন নি? এগুন আঁর তালর নাই। হদ্দে ইবারে দিয়েরে বেজালত ফরগি। ইয়াল্লাই আঁইও মানা গরগি, কমিটিরে হইদ্দে, উদ্দি আঁরে লই যাই বেজালত ন বাজিস। কারণ আঁর হতা এগুন চলিবো আজীবন। আল্লাহ বুঝিবার তৌফিক দঅক। তইলে এই দেশত ইসলাম দেখাই দে অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু। নি মাতর দে হন? হ্যাঁ? তইলে বুঝন, এই যে নিয়ামত, ইয়ান আঁর আল্লার বড় এক্কান হেকমত। আল্লায় আমল গরিবার তৌফিক দঅক। বড় গরি, আরেক্কানা বড় গরি হঅ। অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু। বন্ধু যিবা অইবো গই, ইবা কবুলিয়ত। মুসলমাননে হিন্দু অলেও জানে। আনা সাগরর ফানি খাজা গরিবে নওয়াজ বদনাত গলাই দে। অয়নে? পৃথিবীর জবিনত ধর্ম আছে দে হউয়া জানো না? 10,000 গুয়া। বুইজ্জ? মানুষ আছে দে 800 কোটি, 200 কোটি মুসলমান। এই এহনো বর্তমানে খ্রিস্টান বেশি বিশ্বর মইধ্যে। 200 কোটির ঊর্ধ্বে মুসলমান। তইলে আঁরা ইসলাম ইয়ান মদিনাত্তুন, মক্কাত্তুন ডাইরেক্ট আঁর রসুল পাকে অলি আল্লাহ অলর মাধ্যমে আঁরারে জাগায় জাগায় ইসলাম ইয়ান ফোঁছাই দিয়ে দে। এক্কানা বড় গরি হঅ না। বাবা শাহ জালালর বাড়ি এডে না? ইয়মনত। শাহ জালাল ইয়মনি। বাবা শাহ ফরানর বাড়ি এডে না? ইয়মনত। গৌসুল আজম মাইজভান্ডারীর বাড়ি এডে না? আরবত। বাবা মহসিন আউলিয়া সুদূর আরব সাগরত্তুন ফাত্তরত গরি ভাসি আইস্যে দে। সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি, বাড়ি তো এডে ন, ফারস্যত। এই যে হঅন নি? তইলে এই আল্লার অলি অলে আঁরারে ইসলাম ইয়ান নিয়ামত হিসাবে দেখাই দে। বড় গরি হঅ সুবহানাল্লাহ। ইন্দে আঁর বাজান চিকন খলিফা রহমতুল্লাহ আলাইহি নাই নি? উন আঁরাল্লাই চেরাগ। অলি আল্লাহ অল আঁরাল্লাই চেরাগ, হঅ না। আইস্তে জিয়ারত গরি আইস্যি। খুশবু বার অর দে, মনে অর দে আঁর বাজান মদিনার মিক্কে চাই লইয়ে। মদিনার রসুল যেন তাঁর মিক্কে চাই লইয়ে। খুশবু বার অর না? হা হা। অলি আল্লাহ অল ন চিনিল। বদনসিব অলে ন চিনে। মানে একমাত্র চিন্নে দে আশেকে রসুল সুন্নি অলে। মাযহাবের ইমাম, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি। আল্লায় এই দোয়া গিয়ান তেঁইরে দান গইর্গে। যিবার কলবর মইধ্যে বলে 5 লক্ষ হাদিস আছিল। 5 লক্ষ হাদিসে রসুল ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির কলবত আছিল। 84,000-অর ঊর্ধ্বে মাসালা লেইক্কে হদ্দে। 84,000-অর উফরে। যত ভেজাল, আল্লায় নামাজ ফইত্তো হইয়্যে, উজু বানাইতো হইয়্যে, ফবিত্র অইতো হইয়্যে, ঘর সংসার গইত্তো হইয়্যে, এগুনরে সহজ ভাষায় সুন্দরভাবে সাজাই সাজাই দি বুঝাই দিয়ে দে দুনিয়ারে, ইবার নাম ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি। 84,000 মসলা লেইক্কে। ইবা কি হইয়্যে চঅ? হাদিস হ লাখ হইলাম দে? 5 লাখ কলবত। আর মসলা লেইক্কে দে 84,000। ইবা হদ্দে ইয়া। হদ্দে তকদির যদি ফরিবর্তন গইত্তো মনে হঅ, মাথা টাথা যদি ঠিক ন থাকে, অউল অজুল অই গেইয়স গই, গুনায় ফাআরে ডুবি লইয়স। হনো আল্লার অলির হদ্দে উডান ঘাডাত যাইয়েরে আঁডি আইস্যো, তকদির ফরিবর্তন অই যাইবো গই। ইমাম আজমে হদ্দে, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে। তকদির ফরিবর্তন গইত্তো মনে হইলে, অলি আল্লাহ, আল্লার অলি, আল্লার বন্ধু অলর দরবারত যাইয়েরে, উডান ঘাডা, বিশিতবারে লাতিয়া যাইয়েরে, বিশিতবারে দিনত যাই, সোমবারে যাইয়েরে, এক্কানা অলি আল্লার উডান ঘাডাত আঁডি আইস্যো, তকদির ফরিবর্তন অই যাইবো গই। ইবা 100 বার আল্লার নূররে বলে স্বপ্নত দেইক্কে। ইমাম শাফি রহমতুল্লাহ আলাইহি, মাযহাবের ইমাম, চারগুয়া ন না? ইমাম আজম, হানাফি মাযহাব, শাফি মাযহাব, হাম্বলি মাযহাব, আহমদ ইবনে হাম্বল রাদিয়াল্লাহু, ঠিক আছে না? মালিকি মাযহাব, মুয়াত্তা ইমাম মালিক রাদিয়াল্লাহু। হা হা। ইমাম শাফি রহমতুল্লাহ আলাইহি বলে 1000 বার আল্লার নূররে স্বপ্নত দেইক্কে। ইবা হদ্দে আঁই জটিল এবং কঠিন হনো মসলাত বাজি গেলে, ইমাম শাফি রহমতুল্লাহ আলাইহি হদ্দে, উগ্গুয়া মাযহাবের ইমাম। ইবা হদ্দে আঁই জটিল কুনু মসলার মইধ্যে বাজি গেলে, আঁই ডাইরেক্ট আর কিয়ত্তে ফুছার আছার কিছু ন লইতাম। আঁই ডাইরেক্ট সোজা ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির মাজারত যাইতাম গই। উগ্গুয়া মাযহাবের ইমাম যার গই দে মাজারত। ইমাম শাফি রহমতুল্লাহ আলাইহি, যিবা 1000 বার আল্লার নূররে স্বপ্নত দেইক্কে, ইবা হদ্দে হনো মসলা জটিলত বাজি গেলে ইক্কে ইক্কে ন চাইতাম। হডে? ডাইরেক্ট ইমাম আজমর মাজারত যাই, উজু কালাম বানাই দুই রাকাত নামাজ ফরি, আঁর মনর হতা বিয়াগ্গুন আঁই ইমাম আজমর মাজারত বুঝাইতাম। ইবা মাজারত্তুন আঁরে উত্তর দঅনত থাইক্তো। ওবা বুঝত আইয়ের না? ইয়া ইমাম অলে যাদ্দে উগ্গুয়ার মাজার উগ্গুয়া। ওয়ালাইকুম সালাম। সালাতুন ইয়া। বিরক্তি লার না? সীতাকুণ্ডর ইন্দি উগ্গুয়া মাজার আছে, বাটিয়ালি ফেলাই। নিয়ামত শাহর মাজার। কি নাম হইলাম দে? ইবা নিয়ামত ফইর। ফকির, ফকির আছিল। ইক্কে আঁডা চলা গইত্তো। ফকির অকলর লই মস্কারি গরে দে বউত জন আছে। খবরদার। দিশা মিক্কা নজর দিলে জ্বলি যাবি গই বইনফুত। এনে বেশ ধরি বই লই দে। নিয়ামত ফইর ইবা বই লইয়ে চেয়ার এক্কানত, গাছ তলে। তো তেঁর ফারার মইধ্যে বলে উগ্গুয়া মানুষ মদ হাইয়েরে, ফত্তি দিন মদ হাইয়েরে এন গালাগালি গরেদ্দে, মানে উষ্টি গুষ্টি, 14 গুষ্টি, মারা বইনরে তুলি ফেলার। কি হাইয়ে দে? হঅ না। তো নিয়ামত ফইরে ইতারে ডাইক্কে। হাইয়েরে উষ্টর যেত্তে ইতারে ডাইক্কে। ওডা, তুই যে এইল্লা মদ হাইয়েরে দুনিয়া গোডা উল্টাই ফেলর, গাইল দর। হত মানুষ আঁর হাছে আইয়্যে। এসে হঅন নি? হত মানুষ হত জাগাত্তুন আয় নিয়ামত ফইরর হাছে। তো মাইনষে আঁরে কি হইবো? হইবো দে নিয়ামত ফইর আইজো ইতে মদতিরে ঠিক গরি ন ফারে, ইবা আঁরারে হত্তুন ঠিক গরিবো? এসে হঅন নি? ইবার ফারার মদতিরে কি গরি ন ফারে? তে ইবা আঁরারে হত্তুন ঠিক গরিবো? তো নিয়ামত ফইরে হদ্দে, ওডা তুই আর মদ টদ ন হাইস, ভালা অই যাবি। আইচ্ছা বাজান, ভালা অই যাইয়ুম। এসে হঅ, কি অই যাইয়ুম? ভালা অই যাইবো হদ্দে না, হাসলত বদলাইত ফারের না। এসে হঅন নি? এন উন্নি দে মাইনষত্তুন। যারা বলে নিয়মিত মদ হায়, ইতার উঁশ আক্কল বলে ঠিক থাকে। এসে হঅন নি? তুঁই কেনে বুঝিলে? এসো, আইচ্ছা, কি আইবো, আমি কেসো। যিবা নিয়মিত মদ হায় বলে ইতার উঁশ আক্কল কি থাকে? কিন্তু আজিয়া মদ হাদ্দে ইতার উদ্দেশ্য আছে দে, আজিয়া উইতারে গাইল দিবো। উইতার 14 গুষ্টি উল্টাইবো। ফুরানা কেনা তুলিবো। উদ্দেশ্য লই হাইয়ে দে। এইল্লা হাইয়েরে বলে এদে গালাগালি শুরু গরিগিয়ে। ফারার শিয়ানা ফুয়া হদুয়া নাই নি? হদ্দে ওডা, ইতে তো ডন অইয়্যে। এই গালাগালিত মনে হদ্দে মদ হাই এক্কেবারে ডন অইয়্যে। জেফত কি আছে লই ফেলাইছে ন। ঢাগত যাইয়েরে যেত্তে জেফত আত গলাই দিয়ে, মদতিয়ে হদ্দে আঁই আইজো এদ্দুর ন যাইতো। বুইজ্জো? ইতারা তো দুনোজন বিল ফাতাইরগে দাইয়্যে। হদ্দে এই ফুতে তো ফুরা উঁশ ঠিক। বুইজ্জো? হদ্দে ফুতর ফুত, আঁই মদ হাই দে ফুতরে হাইবাল্লাই। তোরা তো আঁরে হাই ফেলাইতে আই গেইস গই। ইয়াল্লাই ইতে তার ফরর দিন আবার, হঅ না, নিয়ামত ফইরর হতা ন উনে, তার ফরর দিনও কি গলাই দিয়ে, হঅ না। গলাইয়ে গলাইয়ে এবার অইন্য দিনত্তুন আরো ওভারলোড। ওরে গালাগালি গরের দে ভাই। অলি আল্লার এক্কান শান বুঝাই দে ভাই। নিয়ামত ফইরর হতা হই। নিয়ামত ফইর আর ইতারে বরদাস্ত গরি ন ফারি, লাডি উগ্গুয়া লই ফিছুদি মাইল্লো দে বাড়ি উগ্গুয়া, এক্কো বাড়ি শেষ। অলি আল্লাহ অল সময় মাথা গরম অইলে তার ন চায়। এক্কো বাড়ি শেষ গরি দিয়ে। তা আজার অইলো ইবা মাডাত। এই, ইবা আবার সন লড়ি গেই গই। ইবা চলার হনে? মাইক সন আলাদা ঠিক লাগ। সন আলাদা, মাইক আলাদা, ইয়া দুনুগা অ্যাডজাস্ট অই গেই গই। তইলে আইয়ন। তো সাইনবোর্ড খুলি ফেলাদ্দে, তুই আঁরে খুলি ফেলার নি হনো? না, হোয়া ন যাতো। সা কি হইতাম আছে নি, দেখাই ফেলি ইতে। ও বাড়ি মারি দে। এক্কেবারে হমাই ফেলি দে, সা। তোর লই হদ্দুর মামলা আছে, হইত ফাইত্তাম না। এহন দুনু অ্যাডজাস্ট গরি ঠিক লাগ। ন হমাইস, ন বাড়াইস, অদে অদে লাগ। বাড়ি মারক, ফলে মারক, অলিয়ে মারক, মাডার তো। এসে হঅন নি? ইবা আইনর মার ফেছত বাজি গেই তো। এসে হঅন নি? নিয়ামত ফরি বাড়ি মারি গিয়ে, উতে মরি গিয়ে। কিন্তু ইবা মার্ডার। তবুও ফারাইল্যা অলে কি গরিগিয়ে? মদতি তো, চুপ চুপ গরিয়েরে হদে আর উজুয়ার বাক্কর ন গর, খবর দি ফেলা। চুপ চুপ গরি কি গরি ফেলা? খবর দি ফেলা, মদতি। ঘরর ফোয়া অলে হদ্দে খবর দি ফেলো। ঘরর ফোয়াছা হদ্দে দি ফেলো, দি ফেলো। আঁরারও জ্বালার, ঘরত খবর দি ফেলো। কিন্তু ইতার খলিফা হদুয়া নাই নিয়ে, বেগ্গুনে হাঁক ফুরাই ফুরাই খা দে। এই যে হন নি, ইতার উগ্গা গ্রুপ আছে তো। ইতার ভাই এই গ্রুপের মানুষ হউগ্গা যাই থানাত হই আইস্যে। ইবার ফোয়াছায় ন হঅ, ইতার খলিফা অলে। এই যে হন নি। এইল্যা শারিত হদুয়া আছে, আঁই হইয়ুম। সামনে 14 ফেব্রুয়ারি আইদ্দে ন, ভালোবাসা দিবস, ভ্যালেন্টাইন। ভ্যালেন্টাইন ইতে বড় জেনাখোর আছিল। Valentine day, Valentine ইবা উগ্গা খ্রিস্টান। এই 14 ফেব্রুয়ারি ভালোবাসা দিবস যিবা ফালন গইত্তে লাইগ্যো। জোয়ান ফোয়া অলরে হইদ্দে, তোঁয়ারা ডেট গেইয়্যো, তোঁয়ারা জাইন্তা ন কি জিনিস। তুই বুইজ্জো না ন বুঝো? হ্যাঁ, বুইজদা ন। উনি তারা হানত লই ফেলাইয়্যে। হদে আঁরা ফুল জোগাড় গরিদ্দে না, হুজুর। ভ্যালেন্টাইন ডে মানি ইবা খ্রিস্টান, ভ্যালেন্টাইন ইতে বড় জেনাখোর আছিল। ভ্যালেন্টাইন ইতে খ্রিস্টান। ইতে এক্কানা সাধু টাইপের আছিল। কিন্তু দিশে মিক্কা মাইয়াফোয়া ফাইলে শুধু হাম চালাইতো দে। ইতিহাস ঘাঁটি চাবি, আঁই মিছা হতা হইলে হবি দে হুজুর, জাহাঙ্গীর হুজুর মিছা হতা হইয়ে নি, ইয়ান আঁই গ্যারান্টি দিয়ুম। ভ্যালেন্টাইন ইতে জেনা গইত্তে গইত্তে সব সার গরি গিয়ে। শেষ পর্যায়ে বরদাস্ত গরি ন ফারি প্রশাসন ইতারে গ্রেপ্তার গরি গিয়ে। ভ্যালেন্টাইনরে। 14 ফেব্রুয়ারি ভালোবাসা ফালন গরি দে ইতার খলিফা অলরে হইদ্দে উনি লগুন। ইতারে গ্রেপ্তার গরি জেলত গলাইয়্যে। কিন্তু ইতে গুরু আছিল। লেভেলে সিরা মাল সারাপ, অইছে হন নি? উদ্দি ফিটফাট কিন্তু ঠিক আছিল, জান্নাতে টিকেটও ঢুকিয়ে। কিন্তু ভিতরে হাম চালাতে হই ন ফারের। ইতে 17 উদ্দি মাইয়াফোয়ারে জেনা গরি গিয়ে। জেলখানাত গলাই দিয়ে ভ্যালেন্টাইনরে। বে খ্রিস্টান গুরু। গলাই যেত্তে দিয়ে এডে, এডে হদুয়া জেলের হদুয়া হয়দি নাই নিয়ে? এহন ন মাতর কা? হয়দি মাইয়াফোয়া হদুয়া ইতার ভক্ত আছিল। আঁরার গুরুরে বলে জেলত গলাইয়্যে। হায় রে রে, উন চাও যাইয়েরে ইয়েলেরে কুড়া বাগা দিয়ে ফানে উন গলে যার গরে হডে। ইয়ে হয়দি হডুয়ার মধ্যে উগ্গা আঁধা হয়দি আছিল মাইয়াফোয়া। চেহারা বড় সুন্দর আছিল। ইবা হদ্দে আঁরার ভ্যালেন্টাইনরে বলে এডে গলাইয়্যে, আঁই বউত বছর এডে জেলত হাডাইদ্দে। আঁর গুরুত্তুন এক্কান আঁই দোয়া লইয়্যুম। এই সব হাত্তুন দোয়া লইতো যার। ইতে এত্তুন জেনা হাইয়েরে ধরা হাই জেলত গেইয়্যে, ইয়া এই আঁধনি। ইবা হদ্দে আঁই আঁর গুরুত্তুন এক্কানা কি লইয়্যুম? এই ভ্যালেন্টাইনর কাছে দোয়া লইতে গেইয়্যে। এডে এর পুলিশরে হদ্দে, খ্রিস্টানি, হদ্দে আঁই আঁর গুরুর লই একান্ত হতা হইয়্যুম, তোঁয়ারা এক্কানা বাআরে থাইক্কো। আঁই ভাই, ইবা আঁরার গুরু, ধর্মগুরু। কারণ ডিস্টার্ব বাজাই দিতে গুরু অলে বেশি। এই যে হন নি? এনে হঅর ফিঁদি লাইক্যে দে ফরিষ্কার জীবনত বিয়ে গইত্তো ন বুলি, কিন্তু জেনা জায়েজ অই গেইয়ে গই। ইবা উল্টো অই ন গেইয়ে না, জায়েজ যিবা গরি ইবা ন গরলি, বেজায়েজত হাম গরি ফেলাদ্দে ইয়ান ভুল ন গরলি নে? এই যে। ইয়াল্লাই ফোয়াছা উপযুক্ত অইলে বিয়ে গরাই দিয়ো। এই যে হন নি? ফোয়াছা উপযুক্ত অইলে কি গরাই দিয়ো? মাইয়াফোয়া উপযুক্ত অইলে তরাতরি বিয়ে দি ফেলাইয়ো। কিয়া? নইলে দ্রুত গুণে বেশি ফাপ গইত্তো, জেনা গইত্তো বাইধ্য অই যাইবো গই। আহা, ফিছর ফোয়াল খুশি অই গেইয়ে, হদ্দে আঁর বাপ সামনে আছে, উইন্তে হঅ। উইন্তে আঁসের দে মনে মনে। হদ্দে আঁর বাফরে হানত লইতে হঅ। আঁই তো বুঝাই দি ফর আইন ন ফাই দি। আচ্ছা, মূল হতাত আইয়ো, আঁই ইয়ান হইয়েরে অদত গলইর। ভ্যালেন্টাইন। মাইয়াফোয়া আঁধনি, হঅ না কি? আঁধনি গলইয়্যে ভ্যালেন্টাইনর কাছে। আঁর গুরু না, হদ্দে। হ্যাঁ, হদ্দে অনরে চাইবাল্লাই চোখ নাই, অনর প্রশংসা বউত উন্নি, ধর্মগুরু, বড় গুরু ভ্যালেন্টাইন। ভাই, ইতে যেত্তে নিরালা ফাইয়্যে, ইবারে আর ন ছাড়ে। ইবা হাম গরি ফেলাইয়্যে। জেনা গরি ফেলাইয়্যে। এই দেশের সরকার খবর ফাইয়্যে দে শেষ পর্যায়ে আধা পর্যন্ত লেখাই ন দে, খোলা ময়দানত ভ্যালেন্টাইনরে ফাঁসি দিয়্যে। এই যে হন নি? এই যুবক অল, ভ্যালেন্টাইনরে খোলা ময়দানত কি দিয়্যে? ফাঁসি দিয়্যে। ফাঁসি যেত্তে দিয়্যে, ভ্যালেন্টাইনর হদুয়া খলিফা নাই নে? উন ন মাতর কা? ভ্যালেন্টাইনরে ফাঁসি দেদ্দে দিন হ তারিখ কইলাম? 14ই। এই যে ন মাতর। যেই জাগাত ফাঁসি দিয়্যে, ইতার ভক্ত অলে উগ্গা উগ্গা আনি ফুল দের ইন্দি। কিন্তু ফাঁসি ইয়ান কিল্লাই অইয়্যে? আচ্ছা, উন ন মাতর কা? ফাঁসি অইয়ে দে কিল্লাই? জেনা গরি গিয়ে দে। এ ভ্যালেন্টাইন, এই 14ই ফেব্রুয়ারি ইয়ো মাইয়াফুয়া মরতফুয়া মিলিয়েরে, জুফে জাফে ফার্কত গলইয়েরে। উই উইতর খলিফা অল। কি মাইয়াফুয়া অলরে নিরাপদ লাগের না? এইসা। আদর্শ গরত দে না? বুইজ্জো? ওবা বুঝত আইস্যে না কি বুঝাইলাম? তইলে এহনো ভ্যালেন্টাইন ডে ফালন গরে দে, তইলে গুরুত্তুন শিক্ষা লইয়েরে, এই আঁরার বাংলাদেশর গুরু অল, শিষ্য অল, ইতার আদর্শ ফালন গরের না? শত শত মাইয়াফুয়া, হাজার হাজার মাইয়াফুয়া, এ দিনে 14ই ফেব্রুয়ারি ধর্ষিত অদ্দে। ঠিক নে? ওই গুরুয়ে গরি দে হাম ইয়ান, শিষ্য অলে ফাই ফেলাইয়ে তো। হাম আছিল দে খ্রিস্টানের, এহুদি নাসারার, লই ফেলাই দে মুসলমান অলে। ঠিক নে? তইলে আশা গরি হতান কিয়ার লাইক্কো, এইল্লা ঘটনা আর কেউ ন হঅ আশা গরি। ভ্যালেন্টাইন ইবা বড় জেনাখোর আছিল। ইয়ান ভালা গরি ইউটিউবত সার্চ মারো, নইলে হনো মিক্কাত্তুন তোয়াই লও। ইতার নাম কি হইলাম? ভ্যালেন্টাইন। হঅ, কি নাম? ভ্যালেন্টাইন। ইতারে যেদিন ফাঁসি দিয়ে এদিন হ তারিখ আছিল? 14ই ফেব্রুয়ারি। এদিনে ফালন গরের দে আঁরার আশেক অল আছে না? এই যে হন নি? হ্যাঁ। কল দিয়েরে ডাকি ডাকি লই ফেলে ইসলামপুরত বেগ্গুন আছে। আল্লাহ এগুনত্তুন আঁরার হেফাজত গরক। তইলে বিষয় নিয়ামত ফইর। অইছে ফরি গেইয়ে। অদত আছি তো। এক্কান আগা সাঁড়ি ফেলিলাম দেরি। নিয়ামত ফইরে ওই খলিফা হইলাম যে শিষ্য। যাইয়েরে হডে। থানাত হইয়ে ইবার ফুয়া চাই ন হঅ। ইতার গুনে, গ্রুপ মারি খাইতো দে গুনে। যাইয়েরে হই আইস্যে। কিন্তু ইবা তো খবর দি ফেলাই নিয়ামত ফই চেয়ার এক্কানত বই, চেয়ারত বই কি লারে? প্রশাসনর মানুষ আই গিয়ে গই। ঘিরি ফেলাইয়ে। হারে? এক্কা মাথা বুলো গইল্লে গম লাগে দে। ঘিরি ফেলাইয়ে। খবর পাইলাম আপনি বলে একজন মানুষকে মার্ডার করলেন। নিয়ামত ফইরে হদ্দে মানুষ-নানুষ মার্ডার ন গরি। উগ্গা কুত্তা মারি ফেলাই দি। কি মারগি দি? কুত্তা মারি ফেলাই দি। আহা। আর ইতারা হদ্দে ন, ইতারে মারি ফেলাই দে। ঠেং লারের দে ভাই, এন লারা, ন লামার। ইতারা দামি মানুষ আইস্যে, উঁচার মানুষ আইস্যে। হদ্দে ওডা, ইবাত্তে তো ডর ভয়ও নাই। আঁরা আইস্যি দে উগ্গা আদব কায়দা ডরে মানুষ থিয়াই যাই গই, সালাম দে, কালাম দে। উগ্গা দুনিয়াওয়ালা, উগ্গা আল্লাহওয়ালা, আসমান জমিন ব্যবধান। উন ন মাতর কা? দুনিয়াওয়ালা, আসমান জমিন ব্যবধান। তই শফিউল আজম কি প্রেম গরর দে? আচ্ছা, চা দিয়ে না? আচ্ছা, যাক, ইতারা মিলাদ কমিটি হডে গিয়ে এক কাপ ফেলাই না রে। হুজুর গছাই দিতে গিয়ে দইয়ে। চার ফেলা তো আনিল না, লই গিয়ে দিয়ে। কিন্তু আছিল তো। আচ্ছা, জিক্কে অইবো গই। আঁর তো খিয়াল নাই তো। ইতারা তো আঁর খবর লইতো ন। খবর যাই চেঁচা চেঁচার হুজুরে কি চা? তই নিয়ামত ফইর। প্রশাসনে ঘিরগে না? কুত্তা মারি দি। ঠেং ন লামার। হেই মিয়া! হারে ডাকের দে? হেই মিয়া, দাঁড়ান, সালাম দেন, নরম হন। নিয়ামত ফইরে হাসি মাইল্লো। সালাম লতি নে, হদ্দে। তোরে হইলাম দে কুত্তা মারগি। তুই সালাম লইবাল্লাই বই লইয়স। সালাম লবি দে শরীল আছে না? আঁই নিয়ামত ফইরে সালাম যে শরীলে লবি, এইল্লা শরীল বানাইয়্যে না। তার মানে সালাম ইটা আগুন নি। হদ্দে তবুও তোরে ন দি আগে উগ্গা গাছরে দি টেস্ট গরি, এইসো। আগে গাছরে দি কি গরি? টেস্ট গরি। এইল্লা বউত মাইয়াফুয়া অল আছে তো। জামাইরে হদ্দে সালুনর নুন নুন চঅ চাই, এইসো। আগে মইল্লে তুই মর, এইসো। তোঁয়ারা মনে গরি কি ইবা স্বামী ভক্ত বুলি, এইসো। স্বামী ভক্ত ন, আগে তার দি টেস্ট গরাই দে। ঠিক নে? আঁরার দেশর মাতৃভাষা আছে, মানে মায়ের ভাষা। মায়ের ভাষা মানে বুইজ্জো না? জামাই অলরে চুপ গরি ফেলাই দে। মানে বউয়ে যা কইবো কউক, ন মাতি উনিবি দে শুধু। ঠিক নে? মাতৃভাষা বুঝন না? মায়ের ভাষা। শুধু কইবো দে বউয়ে, তুই ন মাতি থাকবি দে। এইল্লা হদুয়া জামাইরে জব্দ গরি ঘরত ফেলাই রাইক্কে দে মাইয়াফুয়া অল। আছে না? মারহাবা। বাঁচি থাক বইন ফুত। বাঁচি থাক, ফুল এগারোট লই ফেলিস। খোদা তোঁয়ারে ন দি, এগ্গুয়া সালাম হারে দি? আসসালামু আলাইকুম ইয়া সজর। হারে কই দে? এক্কান আগুনর টুরা ভাই, নিয়ামত ফরির গালত্তুন বার অই গাছ ইবা জ্বলি গেইয়ে গই। সুবহানাল্লাহ ন অইলে? গাছ ইবা কি? উইতে কদ্দে আল্লায় বাঁচাইছে। এই সালাম যদি আমার শরীরত ফইত্তো, এতক্ষণে তো দুরুজ করে অই গেলাম গই। ভাইগ্য ভালা গাছরে টাচ গরগিল বুলিয়ে না। খরা লাগাইবার নিয়ত আছিল দে, বেগ্গুনে ডরার না? এসে কন নি? সালাম গাছরে দিয়ে দে গাছ কি অইয়ে? ইতারা এহন বেগ্গুন অন্তরর ভিতরে কি গরি লইয়ে? ডর গরি লইয়ে আর খরা লাগাইবার ডাকত। তবু আপনি তো একজন মানুষকে মার্ডার করলেন। আরে বেডা কদ্দে মার্ডার গরগি, মার্ডার গরগি। কুত্তা মারগি দে। কি মারগি দে? অলি আল্লার জবানে বার অইয়ে দে। বেশ কম আছে না? তবুও কদ্দে যাই, আচ্ছা, তইলে কবর কুরো নে, কবর কিরি ফেলাই। কবর কুরি ফেলাইল। সাডর টাডর তুলি দেখে দে উগ্গুয়া চতুষ্পদ জানোয়ার চিত অইয়ে। বড় গরি সুবহানাল্লাহ কও না। চিত অইয়ে জানোয়ার, জানোয়ার। কুত্তুয়া। তইলে ইন্নিত্তুন এক্কান মসলা সাবেত গরো। হনো কেউ যদি মাতাল অবস্থায়, শরাব অবস্থায় মারা যাইবো, আল্লায় তার সুরত কবরর মইধ্যে চতুষ্পদ জানোয়ার গরি ফেলাইবো। হতা বুঝাইত ফারগি নে? তইলে ইয়ন তো কুত্তাল্লাই তো জেল ফাঁসি নাই। এসে কন নি? তই শেষ পর্যায়ে দেখে তো কুত্তা ইবা তা আঘাতর হনো মিক্কে চিহ্ন। শেষ পর্যায়ে ফার ফাই ফেলিল। অলি আল্লাহ। আল্লার বন্ধুর জবান ইয়ানো দলিল। وبصره الذي يبصر به। আল্লায় কদ্দে অলি আল্লার চোখ ইবা আঁই খোদার কুদরতর চোখ। অলি আল্লার দরবার ইয়ান খোদার দরবার। আল্লার অলির হাত ইয়ান আঁই খোদার কুদরতর হাত। এক্কা বড় গরি। আর এক্কানা বড় গরি কও। আহা। বিরক্তি লাইগ্যে। বুঝো? ইয়াল্লাই আঁর বাজান শাহ সুফি আশরাফ আলী শাহ রহমতুল্লাহ আলাই ওরস অদ্দে, ওরস অদ্দে ন। ইবা মাজারত খুশি অই গিয়ে গই আঁরার মিলাদুন্নবী দেখিয়েরে। যিবা অলি আল্লারে ইজ্জত গরিবো, ইবার বংশত আল্লার অলি ফয়দাইশ অইবো। অলি আল্লারে ইজ্জত গইল্লে বংশত আল্লার অলি অইবো। আর বেয়াদবি গইল্লে এজিদ ফয়দা অই দিবো। এজিদ অইবো দে, ধ্বংস অই যাইবো গই। ইয়াল্লা আল্লার অলিরে ভালোবাসিবার তৌফিক দও। এক্কান বড় গরি কও না, আরো বড় গরি কও। হুজুরে গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু, বড় পীর সাব হুজুর, মাদ্রাসাত্তুন আইয়ের ছোড অবস্থা। গেরামের মাদ্রাসা ইয়ানত ফরেদ্দে নাই। ইবা 18 বছরত গেইয়ে দে নেজামিয়া মাদ্রাসাত ফরিবেল্লাই। ইবা ছোড অবস্থায়। মাদ্রাসাত্তুন আইবার টাইমত দেখে দে ফারা এক্কানর মইধ্যে মানুষ হদুয়া হাঁদের। মাদ্রাসাত্তুন আইয়ে দে ছোড ফোয়া, গৌসে পাক রাদিয়াল্লাহু। কারণ হনো মাদ্রাসার ছাত্র ইবারে কদ্দে তালেবে এলম। মাদ্রাসাত যাইবার সমত ঘরত্তুন মাদ্রাসা ফইজ্জন্ত আল্লার রহমতর ফেরেস্তা অলে বলে ফাক বিছাই দে, নুরানি ফাক। বড় গরি কও না। হলে বেকলে মাদ্রাসার ফোয়া ইবা যদি মরি যায় গই, শহীদি মৃত্যু। বড় গরি কও। ইবা এত দাম। গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু ইবার আশেপাশে ফেরেস্তা অল। ইবা যে আল্লার অলি, ইবা নিজেও জানিত থাকি। ইবা মা দারাজাত অলি, মা গর্ভের অলি। সুবহানাল্লাহ ন কর। বাড়ি ইয়ানত হাঁদের। গৌসে পাক রাদিয়াল্লাহু গোল অইয়ে। কি অইয়ে দে বা, কি অইয়ে দে? চেহারা মোবারক সুন্দর ন না? আওলাদে রসুল তো। تیری نسل پاک میں ہے بچہ بچہ نور کا تو ہے آئینہ نور تیرا، سب گھرانہ نور کا۔ صلاۃ یا তোরা চা ন আনন দে, চিনি ছাড়া এক কাপ চা লই আসো না। কমিটি হো? তুই কমিটি নে? ফাঁস অইছে ওটা, যে চুল। মারহাবা। ঠিক আছে। চা লই যা, চিনি ছাড়া এক কাপ চা লই যা, আলা শরত। এই ঠিকাদার বুদ্ধি। তোরা ডাকে ফাকে তাইলে না তো কাম লাইবো। হইতে তেমন তোরা কেন গর? মানুষ তো আস্তে আস্তে আই গেইয়ে দে। চেয়ার হাইল্যা দেইক্কিলাম, আলহামদুলিল্লাহ ফিল আপ অই গেইয়ে গই। মারহাবা হঅ। আল্লায় অনরা বিয়াগ্গুনরে জীবনর গুনাহ মাফ গরক। এ আল্লাহ, এক গলস ফানি লইয়ে, এক গিয়া ফানি দেছুন, এক গলস। হতা হইলে গলা ফুয়াই যাইতো ন না। ও, নারায়ে তাকবীর। এই যে ন মাতর দে, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আল্লামা মুফতি সৈয়দ সাইফুল ইসলাম বারী সাহেব। নারায়ে তাকবীর, নারায়ে রিসালাত, না, আসো বাজান। নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, বারী হুজুরের আগমন। ভাই, ভাই। তে এনে আশেকে রসুল। কাদের? মহব্বতে। মাহফিল বিয়াগ্গুনত ফা যা না? কিন্তু ন মাগের, ব্যবসা গরি খাদ্দে। এসে হন নি? নইলে ইয়াত্তুন বালা চোখ অলা, আত ঠেং মজবুত অলা, হরাত খুঁজের দে না? তুই ইয়াল্লাই তার জিনিস শুন। মহব্বতর নজর, মহব্বত লইবা দে। বুঝিবা দে, এগুন এক্কান অনল্লাই শেফা তবরুক অই যাইবো গই। ইতাল্লাই এহসান অইবো, অনল্লাই রহমত অইবো। আজি আঁরার সুন্নি জমাতর রত্ন। ইক্কে নুয়াইজ আঁরারে দিয়া ফইত্তো না, তুই বয় ইন্দি। ও, এসে। ওই ভাই বিলে কই দিতে ইন্দি বয়। ও, ভালা আছইন না ভাই? ইতারে অইলে কেন গইত্তাম? ইবা গিয়া ফাল্লা, ইবারে কি হঅ দে? হ্যাঁ? সান পাপড়ি, এত হটকডি বেচতো দেরি। আঁরা লোয়া লঙ্কর বাড়ির ভিড়ের হসুদ্দ লইয়েরে হটকডি হতে দি যাইতো গই। ইয়া সান পাপড়ি, আচ্ছা যাক। সুন্নি জামাতের অহংকার অলংকার, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত, মুনাজারায়ে আহলে সুন্নত, সুন্নিয়তর উজ্জ্বল নক্ষত্র, যার ওয়াজ আঁত্তু গম লাগে, হতাগুন অন্তরত বাড়ি খাইতো। মুফতি সৈয়দ সাইফুল ইসলাম বারী সাহেব, দরবারে বারিয়া শরীফের সাহেবজাদা, মুজাহিদে মিল্লাত, আল্লাহ বারাকাল্লাহু তাআলা ফি হায়াতি, আল্লাহ এলমত আমলত অফুরন্ত বরকত নসিব গরক। আঁরারে দোয়া গরিবো, আল্লাহ যেন জানমাল যেন হেফাজত গরে, হক হতাগুন যেন হই যাইত ফারি মতো তৌফিক দক। এক্কা বড় গরি হঅ না। তইলে আইয়ন, আঁই এ হতান হই। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু বাড়ি এক্কানত হাঁদের দে, ঢুইক্কে না? দেখের দে উগ্গুয়া ফোয়া উডানত ফেলাই রাইক্কে, সরফায়ে সুবল মারিগিয়ে দে, মরি গিয়ে দে। ওই তক, ইতারা হাম ইতারা গরক। ওই সরফায়ে সুবল মারিগিয়ে দে, ফোয়ালে, ফোয়া ইবারে উডানত ফরাই রাইক্কে। আর মিক্কে চঅ। বউত জন আফসুস গরের, বউত দিন বাদে আল্লায় তারে উগ্গুয়া ফোয়া দিল, উগ্গুয়া ফোয়া। হঠাৎ গরি সরফায়ে সুবল মারি মারি ফেলাইয়ে। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু যেত্তে গেইয়ে, হদুয়া মানুষে হদুয়া ন মাইত্তো। আঁরার আওলাদে রসুল হুজুরে গাউসে পাক আঁরার ভিডার মইধ্যে কদম রাইক্কে। বড় গরি হঅ না। আহা। আওলাদে রসুল যিন্দি কদম বাড়াইবো, বুঝিবা দে ইন্দি তকদির ফরিবর্তন। অলি আল্লাহ যিন্দি, আচ্ছা, ওই, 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 অবাজান, ওই, ওই। অবাব, অবাব, ওই, যাক, আচ্ছা, আচ্ছা, গরক, ইতারা নয়া ফোয়া তো শিখের দেরি। ওই, ফানি লাবি, আর গিয়া দে, মাতিলে গলা ফুয়াই যায় গই। ওই। হুজুর, আঁর আগর ঘরে ফুয়াই মারি গেছে ফাল্লা, হইতে ইতাম ন। দিল নে? হইতে দিল না? ফাঁস অইয়স। ইয়া চা দিয়ন নি, ফিনিন ন দস, ইন তো ন বুঝস। ফিনির ন দন মানে শার্ট দিয়স, প্যান্ট ন দস। তো যাক, ইয়ান নানি কে টানিল। আচ্ছা, অইয়ে দে। অনরে বাজাই দে। এক্কান ঠান্ডা অক। আচ্ছা, এ হতান সারি। আল্লাহ মিলাদুন নবীর উসিলা যে রাস্তাআন আঁডি আইস্যি, আল্লাহ যেন সুন্দর অই যায়গি মতো তৌফিক দঅক। বউত সময় রাস্তাঘাটর লাই ভালা ফরিবার অইলেও এগানাতি গইত্তো ন চায়। ন মাতর কা? এল্লাই আল্লাহ রাস্তাঘাট যেন সুন্দর অই যায়। আঁরা গাড়ি দি আইলে ডায়াবেটিস কমি যাইতো গই। মানে গা লাড়াচাড়া আই। হাইতে আইলে কমি যাইতো। তবুও মিলাদুন নবীর উসিলা, অলি আল্লাহর উসিলা, আল্লাহ যেন রোড ঘাটুন যেন সুন্দর অই যায়গি মতো আল্লাহ তৌফিক দান গরক। ইয়ান অইলদে দোয়া। কারণ রসুল পাকর মাহফিলর উসিলা দোয়া গইল্লে দোয়া কবুল অয়। বড় গরি সুবহানাল্লাহ হন। আচ্ছা, হতান হইল, তইলে বাড়িত ফোয়া উগ্গোরে কিয়ে সরফ অয়? চোঁদ দিয়ে ছোবল মারি গিয়ে, মরি গিয়ে না? মরি গিয়ে হঅ না? কিন্তু ইমামুল আউলিয়া এক্কানা গরি থুতু মোবারক লই লাগাই দিয়ে। ভালা হঅ না? ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالى السلام. অলি আল্লাহর জবান কবুল না? এসে হঅ না? কবুল না? সুবহানাল্লাহ। আর একদিন গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, ইয়ান দাওয়াত দিয়ে এক জাগাত, হানার দাওয়াত। ন হাত্তো, এনে বরকতান লই যাদ্দে মহব্বতে মাইনষে। আওলাদে রসুলর কদম ফরন মানি জাগা ইয়ান দামি দি। এসে হন নি? আজি শাহেনশাহী সিরকুট আঁরার এডে আইস্যে দে, জামিয়া দিয়ে দে ন, গোডা বাংলার লাই নূরর বাত্তি জ্বালাই দিয়ে দে। এসে হন নি? জামিয়া মাদ্রাসা দিয়ে দে ন, নূরর বাত্তি জ্বালাই দিয়ে দে। আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি যেদিন আখেরি বার যারগই, আর আইস্তো ন দিন জানা অইয়ে হুজুর কেবলাত্তে। একবার জামিয়ার মিক্কা চার, লেলের বিডের ইন্দি, আর একবার বলে চোখ মোবারক দি ফানি ঝরের। আশেক অলে ফুসার লদ্দে, হুজুর অনে হাইনতে কে লাইগ্গন? হদ্দে আঁই নিজের চোখে দেখি দে, জামিয়ার বারান্দাত রসুল পাক হাঁটতেছেন। میں نظر میں دیکھتا ہے۔ জিন্দাবাদ। জিন্দাবাদ। আহা, হুজুর আর উগ্গোর হতা ফরি গেইছে। আঁরা বারি হুজুরর হতা ন হইলে। সাইফুল ইসলাম বারি সাহেব। ন শিখিলাইলে লাভ আছে। ইতে হওয়া ফরে তো গুন। অনরা তো ভোটর টাইমত দিবা দে। এই তো অনে তো কিয়াত্তুন ন নিলাম আর। ন বুঝে তো বাফরও ভাই হবি কদিন বাদে। ঠিক নিয়া? ঠিক কর। তই কারণ এহন মিলাদুন নবীত আইস্তো নু। দুঃখ আঁরার। সুন্নিয়ত ন চিনিলে। উগ্গো ডাকাইতরে ভোট দঅন মানি, আজীবন ইতে যা ফাপ গরিবো, বেগ্গুন তোঁয়াত্তে হাঁদত লোয়া ফরিবো। এসে হন নি? এল্লাই জানিও নি এরে জাগাত ভোট দিবে। যাক, আলহামদুলিল্লাহ, আজিয়ার মাহফিল ধইন্য, সামনে আইয়েদ্দে রমজানুল মুবারক। ওই আর ন তুলতো না। ওই অবাইন দিলা, থক, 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 থক। এগুন ওই সিস্টেম গরিবি, ফানি সময় মাতালি গেলে ফানির তিরাস ধরিবো, গলা ফুয়াই যাবে এরি। আঁরা ফত্তিদিন হইতে হইতে তো আল্লাহ এক্কান নিয়ামত দিয়ে বুলি। অনরা একদিন এক্কান বিয়ে শুভাইলে তারফরের দিন হদ্দে, "আঁর লগে কিয়া ন মাতিস? আঁর লগে কিয়া ন মাতিস?" হ্যাঁ, শেষ। উন আলেম অলরে আল্লায় রসুল পাকের পক্ষে হতা হদ্দে, আওলাদ রসুলর পক্ষে হতা হদ্দে, অলি আল্লাহর পক্ষে হতা হদ্দে, আল্লায় নিয়ামত ইয়ান দি রাইক্কে দে। এক্কান বড় গরি হঅ না। তইলে যাক, আলহামদুলিল্লাহ, সামনে আইয়েদ্দে ইবে কি মাস? রমজান মাস। শুধু রাতিয়া সেহেরি হাইয়্যো ইয়ানর নাম রোজা ন। এসে হন নি? রাতিয়া সেহেরি হাইয়্যো দে ইয়ানর নাম শুধু রোজা ন। ইয়ান উয়াইস্যা দেখন। আঁর নুরুন নবী হদ্দে, ফায়র নখ অইতে মাথার চুল ফইয্যন্ত রোজা অই যা ফরিবো। من لسانه ويده। আত মুখ নিরাফদ অই যা ফরিবো। এছে হঅন নি? ঠিক নিয়া? এক্কা বড় গরি হঅ। তইলে রমজান মাসত রোজাউন ঠিক মজিম রাকিবেন। উগ্গুয়া রোজা যদি কেউ ইচ্ছাকৃত ভাঁই ফেলাই দে, 9 লক্ষ বছর দোজখত জ্বলাইবো। উগ্গুয়া রোজা যদি কেউ ইচ্ছাকৃত ভাঁগি ফেলাইয়ে, হ লাখ? 9 লাখ বছর দোজখত জ্বলাইবো। একজনে হঅদ্দে, আঁই রোজা থাক্কি অ ভাই, আজি এন ফানির তিরেশ ধইরগে দে, ফিফাসা ফাইয়ে দে, লু বার অই যার। আর একজনে হঅদ্দে, গম ন লাইলে ভাঁই ফেলাইছো না, ইতারে 18 লাখ বছর জ্বলাইবো। উইতর বলা কিল্লাই তুই আতত ললি? ইয়াল্লাই রমজানর রোজাউন ঠিক মজিম রাইবা। হুজুর অলে তো হইয়ে, উগ্গুয়া রোজা রাইলে 60টা রোজা লাগাতার ফুরাই দিলে, থাইকতে থাইকতে 59টা তারিখ, তারফরর দিন আর ন রাহস, আবার শুরুত্তুন। তো হদে রোজা রমজানর ইবার উয়াইন্নে সমান অইতো ন। ইয়াল্লাই রমজানর রোজাগুন মহব্বত গরি রাইবেন। হালাল, হালাল রুজি দিয়েরে হানা খাইবে। রমজান মাস হালাল অইলে, ফেট নিরাফদ অইলে ফুরা নিরাফদ। বড় বড় শিল্পপতি, কুটিপতি জাহান্নামত যাইবো গই দে বেজাল ছাড়া। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। কারণ এগুন জুলুমর টিঁয়া, হারামর টিঁয়া, চিটিংবাজির টিঁয়া, মারটি টিঁয়া, দেশ মারা টিঁয়া খাইয়েরে, নিজে খাইয়ে, ফোয়াছা খাইয়েরে জনম দিয়ে দে। ইয়াল্লাই আল্লায় হঅদ্দে, ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। শিল্পপতির মাল, তার ছেলে মেয়ে কিয়ামতর দিন কুনু কাজে আসবে না। হনো কামত ন আইবো, ডাইরেক্ট জাহান্নামত যাইবো গই দে। ইয়াল্লাই ফইসাওয়ালাত্তুন গরিব মানুষ 500 বছর আগে বিয়াস্তত যাইবো। আঁর নবী হঅদ্দে, আল ফকিরু ফখরি, ফকিরি ইয়ান আঁর ফখর। গরিব থাকন ইয়ান এক্কান বড় ফখর। ফইসাওয়ালা অইবার লাই চিন্তা ন গরিবো, কিয়ামত বার অইবো। গোস্ত ছিঁড়ি ছিঁড়ি লই ফেলাইবো দে কিয়ামতর দিন, কাডি কাডি ফেলাই দিবো। ইয়াল্লাই হারামত্তুন বাঁচো, হারামত আরাম ন তোয়াইয়ো। বুঝিবা দে কিয়ামত চলের। কাবা শরীফর গিলাফ ধরি আল্লার ঘরত উগ্গুয়া মানুষ হাঁদের দে, বড় শিল্পপতি। আল্লাহ, আঁর ফোয়াউয়ারে ভালা গরি দঅ, আঁত্তে টিঁয়া ফইসা লাইগতো নি, ইবা শত শত কুটি টিঁয়ার মালিক। কে ফোয়া, আঁর ফোয়াউয়া ভালা গরি দিলে হদে আঁই শান্তি ফাইয়ুম, নইলে আঁত্তে রাইতর ঘুম হারাম অইয়ে। তো তার ফোয়ার কি অইয়ে? দেখের দে কুটি কুটি শত শত কুটি টিঁয়ার মালিক, ইতার ফোয়া খাদ্দে হিরোইন, ট্যাবলেট। তইলে আর এই টিঁয়ার হনো দাম আছে না? এই যে হন নি? এই কাম অইলদে দূর। ইয়াল্লাই ইয়ান বুঝিবা। তইলে রমজান মাসত রোজা রাকিবেন, জবানরে হেফাজত গরিবেন, ঠিক না? বউত জনে রোজার মইধ্যে ওরে গালাগালি, মারে বইনরে। আর একজনে হঅদ্দে ইবারে রোজায় ধইরগে দে, রোজা ধইরগে দে না, ইবাত্তুন রোজা ধাই যার গই দে। হন রোজায় ধইরগে হঅদ্দে তুই? ইয়াল্লাই দিনর বেলাত আঁই মত্তর চার দোয়ানত, আহা, শরীল বাড়ি গেইয়ে, গেঁডি মোটা দে, মানুষ মানুষরে মানুষ বুলি ফরোয়া ন গরের। দিনর বেলা সিগারেট টানের না? এই যে হন নি? চার দোয়ানত আঁই মত্তর, আসরত্তু বেলা 2টা বাজে, 3টা বাজে, এনে ফিঁয়াজু বাইন্নে, এদুয়া মানুষ থিয়াই লইয়ে দে ফরোয়া ন গরের। কারণ ডাঁট আছে, শরীল শক্ত আছে, গেঁডিত বল আছে, ক্ষমতার বল আছে, খাই ফেলার না? কেউ ডাক ন দের, দিন ন ফারের দে ফরিস্থিতিয়ে। শরীল ইয়ান গোস্ত কাডি ফেলাইবো, সেঁক দিবো দে জারা যাইতো ন। জাহান্নামর ফাট্টা আগুন হইল্লা গরি লাল গরি বুঝাইত ফাইত্তাম ন। 3000 বছর জ্বালাইয়ে হদ্দে জাহান্নামর আগুন এগুনরে। দুনিয়ার আগুনত্তুন জাহান্নামর আগুনর তেজ 70 গুণ বেশি বিলে হদ্দে। গোস্ত খাইয়স দে রমজান মাসত মাইনষরে দেখাই দেখাই, সিগারেট টাইন্নস দে, ফিঁয়াজু লই লই খাই ফেলাইস দে, কিয়রে ফরোয়া ন গরস দে। 70 গুণ তেজওয়ালা আগুন এগুন ফাট্টাত লাল গরি গরি শরীলত সেঁক দিবো হদ্দে, মুখদি খাইলে দে গালত সেঁক দিবো হদ্দে। আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দঅ। এক্কান বড় গরি হঅ না। যে ব্যক্তি আঁসা আঁসা মহব্বত গরি রোজা রাইক্কো, আস-সাওমু লি ওয়া আনা আজজি বিহি। আল্লায় কুদরতর আতে রোজার ফজিলত বর্ণনা দিবো বিলে হইয়ে, নিয়ামত দিবো হইয়ে। ইয়াল্লাই যে ব্যক্তি খালেস নিয়তে আল্লাহ খুশি অদে এইল্লা গরি রোজা রাইক্কো, রসুলে পাক সন্তুষ্টি গরে দে এইল্লা গরি রোজা রাইক্কো, কিয়ামতর দিন লাকিয়া রাব্বাহু, সরাসরি আল্লাহ হদ্দে ওই ব্যক্তির লয় দেখা গরিগম, যিবা খালেস নিয়তে রোজা রাইক্কে। আল্লাহ হদ্দে ইবা নামুন নি দে হনোদিন চোগে ন দেখি। কিয়ামতর দিন আল্লাহ হদ্দে ইতার লয় আঁর দেখা অইবো দে রোজাদার ব্যক্তির লয়। বড় গরি হঅ না। ঠিক নে? এক্কা বড় গরি হঅ। রোজা রাইক্কো। রোজা ফাঁচ্চো ন মই। আঁর মা বইন অলে ঠেন ঠেনার দে। রোজা হজা অই যার গই দে, মগর মার্কেট যেন হজা ন। জামাইর হল্লা বালুচত্তুন আলেক অই যার গই। আচ্ছা, হন নি? মার্কেটত গেইয়ো বড় ভালা অইয়ে, তুই রোজার দিন। তুই রোজা রাইক্কো দে ন, মা জননী অল। তোঁয়াত্তে এক্কানা ঘুরি যন দরকার ন আছিল? উন ন মাতর কা? কারণ তুঁই বোরকা ফিন্দো বাহাদুরি ন। মানুষর মুখ অইলদে ফেইস ইয়ান, মুখ ইয়ান, অয় নে? মুখখান যদি সুন্দর গরি ঘুরি ফেলাইতে, আর তোঁয়ারে কেউ খারাপ নজরে অনুভব ন গইত্তো। এক্কান ন মাতর দে। অনরারে উদ্দা হই দিদ্দি। সুন্দর গরি যদি অ বইন ঘুরি যাইতে, আধা ঘন্টা মানি দোয়ানরে উল্ডাই ফেলাইয়ে। দোয়ানদার ফোয়াল ফোয়াল অই যাইবার টাইম অইয়ে, ইতির বাসানি হর বাসানি দেখি। আধা ঘন্টা বাদে হদ্দে কালামিক্কে চকচক্কে ঝকঝকা দিয়ে নান দি ফেলো। ইতারা হদ্দে ইয়ান অ বইন দোয়ান ফুসি দিয়ে ইয়ান। বুইজ্জো? হেতন বাদে বাসি ইয়ান ফালাই দে না। হদ্দে ইয়ান আঁরা কি এরি দে। আধা ঘন্টা বাদে ইতি তোয়াইল দে হইয়ান চ। হদ্দে ইয়ান আঁরা দোয়ান ফুসি দিয়ে ইয়ান, অনে হদ্দে মাথা ঠিক নাই দে। এইসব। ইয়াল্লাই মাইয়াফোয়ারে বুঝাইতে গেলেও দোষ, দোষ ধইল্লেও দোষ। বউত বড়। অনরা হনো বিরক্তি অইয়ন না। আজিয়ার মাহফিল কবুল, মাহফিল কমিটি কবুল, আঁরা আইয়ন্নে বইয়ন্নে কবুল। আমিন কও না। আঁর ভাই, সুন্নি জামাতর রত্ন, বউতক্ষণ হষ্ট দিলাম আই। তইলে, ও, তোরগান হই ফেলাই তো বেটা। হ্যাঁ? সিলব না, ইয়ে কি সিলব দিয়ে ধরে বেটা? দুনিয়ার, হ্যাঁ? দুই বিয়ার ফজিলত। দুই বিয়ার ফজিলত কই বাজাই দেওয়াতে না, তোরে কইলাম দে হোডে বিয়া আর উগ্গা গইত্তো কই ইয়ান খুশি নইস। আগে ঘরর হোডত্তে ফুছার লইস। বুইজ্জো? ঘরর হোড ইবা তো জানস। বুইজ্জো? মাতৃভাষা আছে দে, বাফর ভাষা নাই। মায়ে মাতিবো দে, জামাইরে বোবা গরি লাইক্কে দে। বুইজ্জো হন নি? তুই হোডে বিয়া আর উগ্গা জায়েজ দিয়ে বুলি খুশি নইয়ো। আগে ঘরর হোডত্তে কি ল? ফুছার ল, ইবা হদ্দে জায়েজ দিলে আর যদি ন দে, উত্তর তো দি ফেলাইলাম এডে মোবাইলত। ইয়ান খবর লবি দেরি। বাস, আল্লায় বুঝিবার তৌফিক দান গরক। যাক, আঁর বাজান, মুজাহিদে মিল্লাত রৌনক আহলে সুন্নাত।